วกอันนี่ บ่ได้เอาโทรศัพท์ไว้ให้พ่อให้แม่บ่ บ่ได้ให้เล่นโทรศัพท์เด้อบาดนี้เด้อ คืนไว้เด้อ แล้วก็สิติดต่อหยังทางบ้าน ให้มาติดต่อกับแอดมิน ผู้เป็นพ่อแม่ ผู้เป็นญาติ มาติดต่อโทรมาหาแอดมินเอาเด้อ บ่ได้ให้เล่นโทรศัพท์เด้อ มันสิมาเฮ็ดอิหยังเนาะ บ่ได้เกี่ยวกับเด็กน้อยผู้ใหญ่เด้ เด็กน้อยก็บรรลุธรรมได้เด้ เด็กน้อยก็บรรลุได้คือกัน แต่มีตัวหนึ่งมากวนหมู่น่ะมึง มื้ออื่น หมู่อันหลวงพี่ดง หลวงพี่ที่ ขึ้นไปปัดกวาดข้างบน เทิงก้อนหิน มื้ออื่นตอนกลางคืน ให้ไปนั่งสมาธิอยู่เทิงพุ้นพร้อม เดี๋ยวมีพระพี่เลี้ยงไป เดี๋ยวสิเอาหลวงพี่ไล่ไปนำ ไล่ซื่อๆ เด้ แต่ว่าใจดีเว้าม่วนเด้ ก็คือหลวงพ่อเด้ ไล่ทำทาย ไล่เฮ็ดปวก จักสักอีหยัง โอ้ย บักห่า ไล่เฮ็ดปวกเว้ย ซั่น ว่ามันสิให้บ่ให้เด้อ ใจดีกว่าหลวงพ่ออีก บ่ให้เล่นโทรศัพท์ ให้ยึดโทรศัพท์ไว้ ไว้นำแอดมินเขานี่ แม่นผู้ใดมีพ่อแม่บ่ทันมาเอาก็ดี สถานที่นี้เป็นสถานที่ฝึกตนเอง ฝึกคนให้เป็นพระเด้อ ถ้าเฮาสร้างพระได้แล้ว แต่คนได้คนดีเพียงคนเดียวเท่านั้นแหละ มันสิกระจายออกไป มันก็สิกระจายออกไปทั่วดอก สถานที่ฝึกตนสร้างคนให้เป็นพระ นี่แหละคือพุทธคารุคาราม บ่ได้เกี่ยวกับเด็กน้อย บ่ได้เกี่ยวกับผู้ใหญ่ มันสามารถที่สิเข้าถึงธรรมได้เบิดนั่นแหละ บ่แน่จักอย่างอิหยังก็ดี แล้วก็การรู้ธรรมเห็นธรรม การบรรลุธรรม บ่มีรูปแบบที่ตายตัว แล้วแต่ปัญญาไผมัน บางคนก็ปฏิบัติง่ายๆ บรรลุยาก บางคนก็ปฏิบัติยาก แต่ว่าบรรลุเร็ว บางคนก็ปฏิบัติเร็ว บรรลุง่าย แล้วก็บรรลุง่าย ซั่น ปฏิบัติยาก บรรลุยาก แต่ก็บรรลุเด้ล่ะ จั่งซั่นล่ะ มันมีอยู่สี่แบบอยู่ บ่จักเว้าภาษาบาลีมันบ่เข้าใจดอก มันคือกลุ่มแปลไปเฮ็ดหยังเนาะ บ่ได้เกี่ยวกับเด็กน้อยผู้ใหญ่ 4 ปี 5 ปีก็มี เขาเจ้าบรรลุธรรม สมัยแต่เก่าโบราณก็มี สมัยนี้ก็มี ตั้งแต่ว่าคนที่บรรลุแล้วบ่ปากเด้ บ่ปาก มีสามเณรองค์หนึ่งอยู่ทาง บ่ปาก 4 ปี 4 ปี องค์นั้น จักว่าบรรลุธรรมสูงเติบขึ้นแล้ว แต่เขาเจ้าสิเป็นคนบ่อวดบ่อ้างเด้ คนพวกนี้สิเรียบเงียบไปเลย แล้วก็บ่อยากแสดงธรรม บ่อยากปาก บ่อยากเว้ากับไผ ทั้งฮู้อยู่ในหั่นล่ะ สามเณรองค์หนึ่ง องค์สอง องค์สาม แต่เฮาฮู้จักมานี่หลายองค์อยู่ดอก สี่ห้าองค์อยู่ แต่มันบ่ได้ไปผูกขาดว่าต้องเป็นเฉพาะพวกบวชเป็นพระภิกษุเด้ เณรก็ได้ แต่หลายอย่างที่พวกเฮาบ่เข้าใจ แต่ว่าเฮาสิฝึก สถานที่นี่เป็นสถานที่ฝึกตนเอง ฝึกตน สร้างคนให้เป็นพระ ถ้าตัวเองเป็นพระได้แล้วนั่น คนสิสร้างวัดทีหลังดอก เฮาบ่จำเป็นต้องไปเรียกร้องเรี่ยไรหยังมาสร้างวัดดอก คนสิสร้างเอง เมื่อเฮาเป็นผู้นำ เป็นผู้เสียสละได้ก่อนแล้ว เขาก็เห็นเป็นรูปเป็นแบบเป็นอย่าง เขาก็เสียสละตามเอง เป็นจั่งซั้น คือเฮาพาเฮ็ดอยู่เดี๋ยวนี้ ให้ทานก็บ่หวังผลให้ทาน บ่มีความคิดอยากได้ผลของทาน บ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทานเอง นี่ก็อย่างหนึ่ง แล้วก็การเสียสละเพื่อผู้อื่นจั่งซี้ ลองเฮ็ดเบิ่งดู เฮ็ดของเจ้าของเอง ปลูกบักม่วงต้นหนึ่ง ปลูกบักหุ่งต้นหนึ่ง ปลูกบักเขือ ปลูกพริก ปลูกอิหยังว่าแต่มีเพี้ยมากิน มดแดงมากัด ฉีดยาโลด นี่คือสิปลูกให้เจ้าของแม่นบ่ล่ะ ฆ่าเพี้ย ว่าเด้ ฆ่าเพี้ย จ่มให้มัน ด่าให้มัน มดแดงจั่งซั้นจั่งซี้ เพี้ยแบบนั้นแบบนี้ หายาดีๆ มาฉีด ฉีด แต่อยู่นี่เฮาบ่มี ลองทำเพื่อผู้อื่นเบิ่งดู เขาก็หากิน เฮาก็หากินนั่นแหละ ความจริงมันก็ดี ลองให้เขากินมันก็คักกูดู ก็บ่เห็นว่าเฮาสิบ่ได้กิน เฮาก็ได้คือเก่า แล้วก็นิสัยเก่าๆ ที่เคยหวงของเจ้าของ เข้าใจบ่ล่ะ เคยปลูกอยู่บ้านเจ้าของ ปลูกบักเขียบ ปลูกบักหุ่ง ปลูกบักม่วง ปลูกบักถั่ว ปลูกบักแตง ว่าตั้งแต่มีเพลี้ย มีมด มีแมง หายามาฉีดโลด ฆ่าแมลง ว่าเด้ บัดนี้ลองกลับเข้ามาเฮ็ดอยู่พี้ บัดนี้กลับมาปลูก บอกแล้ว ปลูกให้เป็นทานเด้อ ปลูกแบบเสียสละ คือจาคะสละออก อย่าเป็นเจ้าของ หาลางคนยังหวงอยู่ดิ เนาะ บ่อยากให้ผู้นั้น บ่อยากให้ผู้นี้ แต่ว่ากูอยากให้เฉพาะคนที่กูพอใจนี่แหม เข้าใจบ่ล่ะ ฉันทคติ มีความลำเอียง ผู้นี้ถืกใจกู เว้าดี เว้าถืกใจกู กูอยากให้ อยากให้ แล้วก็ขวนขวายให้เด้ นั่นแหละ เฮาให้เสมอกัน บ่ว่าอีกาเฮาก็ยังให้ เห็นบ่ มันก็มาเอาเอง บ่ว่าอีกา บ่ว่าหมา มาเอาเอง แมวก็มี นั่นแหละ สิว่าหยังกับคน เสมอกันเบิด เพราะว่าเฮาบ่ฮักไผจักคนอยู่แล้ว บ่ฮักไผเลย เสมอกันเบิด มาเอาเองโลด จั่งซั้น เฮ็ดเป็นบ่ล่ะ วางใจเป็นบ่ล่ะ อยากสิพาเฮ็ด ปล่อยหยัง อยากให้สละอัตตาตัวตน ความยึดมั่นถือมั่นว่า อันนั้นก็กูเฮ็ด อันนี้ก็กูเฮ็ด กูเมื่อย สูบ่เมื่อย สูบ่เฮ็ด แบบนั้นแบบนี้สารพัด และให้ถิ่มสละนิสัยทางบ้าน นิสัยความเห็นแก่ตัว เคยปลูกของอยู่บ้านหวง มาปลูกของอยู่วัด ที่เฮาตั้งสัจจาธิษฐานเอาไว้ ของทั้งเบิดนี่สิเป็นของปู่ บ่ว่าสิเป็นของที่มีอยู่แล้ว ที่มันอยู่ในพื้นที่คือหน่อไม้ ของที่เกิดเองคือเห็ด แล้วก็ของปลูกอันเป็นผลหมากรากไม้ทั้งเบิดน่ะ ให้เป็นทานทั้งเบิดเลย ให้เป็นทานทั้งคนและสัตว์ คนกับสัตว์กันเดียวกันแหละ เดี๋ยวสิบ่เข้าใจ นั่นแหละ ให้เสมอกันเด้บัดนี้ บ่แม่นว่าสิฮักผู้นี้ ขนให้แต่ผู้นี้ บ่แม่นแบบนั้นเด้ บ่ฮักไผจักคน ไผอยากกินก็มาเอาเอง เฮาก็ตั้งสัจจาธิษฐานไว้ อธิษฐานไว้ คือผลไม้ทั้งเบิดที่ปลูกมานี่ ปลูกให้เป็นทาน ให้แก่ทุกๆคนเลย ทั้งคนและสัตว์ ผู้ใดต้องการอิหยังที่มันมี เอาไปได้เลย ขอไว้แต่สัตว์ จักบ่ล่ะ พวกมดแดง ไข่มดแดงก็บ่ให้แหย่ แมงจีนูนก็บ่ให้เอา กบเขียดอึ่งก็บ่ให้เอา ปลาก็บ่ให้เอา ต้องเว้าให้เบิด บ่ซั้นน่ะ เอาขี้โป้มได้บ่ คันว่าอีก บ่ มันบ่ธรรมดาเด้ อันแนวอาจารย์ว่าบ่เอาเด้ล่ะ ทั้งเอาขี้โป้มอยู่ เอาขี้หลีดขี้โป้ม ขุดไส้เดือนก็บ่ให้ขุด เข้าใจบ่ล่ะ สัตว์ จักว่าสัตว์บ่ให้เอาอยู่ จั่งซั้นแหละ จั่งว่า ชีวิตของพวกเฮาเคยเห็นคุณค่าของเจ้าของหรือยัง ชีวิตที่มีคุณค่ามากที่สุดก็คือได้เกิดมาทำเพื่อผู้อื่นเด้อ เคยมีจักเทื่อบ่ เสียสละออก โดยบ่หวังสิ่งใดตอบแทนเลย แม้กระทั่งคำขอบคุณจากคน เคยมีบ่ในใจของแต่ละคนเด้อ น้อยๆก็บ่ให้มีเลยนี่แหม เคยทวงบุญคุณบ่ แน่นอนล้านเปอร์เซ็นต์ เบิดทุกคนอยู่นี่ การให้ทานของอิหยังไผก็แล้วแต่ มันก็ที่จริงแล้วก็คือให้ทานเพื่อสนองตัณหาตัวเองนั่นแหละ ขนาดทานนำวัดนำวา ยังสาธุเด้อ ผู้ข้าพ้นจากหนี้จากสิน ผู้ข้าถืกลอตเตอรี่แจ็คพอต คุณดีมันบ่เอาเด้ รางวัลที่หนึ่งก็ได้น้อย ใบเดียวมันก็บ่เอา เอาเป็นปึก ธรรมดาบ่ ขนาดนั้น จั่งว่าฝึกสละตัวเองออกจากความยึดมั่นถือมั่นในโลก อารมณ์ คำว่าความยึดมั่นถือมั่น อารมณ์ความรู้สึกในความพอใจ พอใจในความได้ ความดี ความมี ความเป็นนั่นเอง สละออก เคยเฮ็ดชีวิตให้เจ้าของมีค่าจักเทื่ออยู่บ่ ไผก็ดี คิดเอาเองในตัวเองเด้อ ประสบการณ์จริงในชีวิตจริงของเจ้าของ ขนาดซอยพี่น้อง แต่บ่เอาดอก มันก็มีว่า กูเห็นว่ามึงเป็นพี่น้องกูซื่อดอก ก็มีเด้ แม่นบ่ ถ้ามึงบ่อันนั้น ถ้ามึงบ่อันนี้ กูบ่ให้มึงเด้ ว่า สิว่าอีหยัง ทวงฮอดนำพ่อแม่อีหลีนี่แหล้ว ทวงกับพ่อแม่ก็ทวงเด้ เฮ็ดอยากให้เขายอม เนาะ ต่อยกันเลย อีแม่นี่เฮ็ดข่อย เห็นบ่ มันนิสัยมาแต่พุ้นเด้ อยากให้พ่อแม่อันซังผู้นี้ ฮักเจ้าของเอง ไปต่อยเขาอยู่เรื่อย ต่อยเขาอยู่เรื่อย พ่อแม่บ่เห็นก็ "เฮ้ย มึงเฮ็ดน้องเฮ็ดหยัง" ว่าเด้ หัวถืกใจ พู้นล่ะ มันเป็นมาจั่งซั้น ว่าทุกคนคิดเบิ่งดีๆ เด้อ เวลาเฮาเอาของให้ไผสักคนหนึ่ง มีอยู่บ่ ที่ว่าบ่เคยทวงบุญคุณ น้อยๆ ก็ซ่าง บ่ให้มีเลยแหม ว่างเปล่า รู้จักบ่ มันสิสู้อันสาดน้ำใส่แผ่นดินบ่ เทเศษอาหารถิ่ม อันนั้นได้บุญกว่าอีก เข้าใจบ่ล่ะ อย่าลืมว่าเฮา ขนาดเฮานั่น เศษอาหารที่เฮากินแล้วนี่ เฮาบ่ได้ไปหวังผลหยังกับมันเด้ เฮาว่าสาดถิ่ม ถิ่มแล้วมันบ่คิดพ้อเด้ สัตว์ทั้งหลายอยู่ในดิน พวกสังเสชะ พวกไฮ พวกอิหยังต่างๆ ที่อยู่ในหั่น พวกมด พวกแมงก็มากิน เขาจื่อ นั่นแหละได้บุญ ว่าง รู้จักบ่ล่ะ บ่คิดนำ บ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทานเด้ เข้าใจว่าแท็กซี่ นั่นแหละ นั่นแหละได้บุญ ได้อีหลีเด้ บ่แม่นเว้าเล่นเทียบซื่อๆ เด้นี่ ได้จริงๆ เด้ สัตว์บางอย่างอาจเป็นสัตว์ทิพย์ ทิพย์ก็ทิพย์เปรตๆ นั่นล่ะว่า เพราะเปรตมัน 12 ชนิดพุ้นใด ก็ได้กินคือกันเด้ ไปกินกินมัน อันนี้กินจริงนะ หลายกระดอเนาะ พวกกรัญญิกา พวกหยังเนี่ยล่ะ บ่ได้ว่าแต่ปรชตูชีวีเปรตเด้ พวกเวมานิกเปรต กลางคืนเป็นเทวดา กลางวันตกนรก จั่งซี้ก็มีเด้ หลายชนิดอยู่เด้อ หลายอย่างอยู่เด้อ เฮาเว้าจริง เฮาบ่ได้เว้านำตำราเด้ เฮาเว้านำเฮาเห็นพร้อม ตำราก็มีเปรียบเปรยไว้ บ่ต่างกันเลยนะ จั่งซั้น บางพวก กลางเว็นก็ขึ้นสวรรค์ กลางคืนก็ตกนรก เห็นบ่ล่ะ มันมีในหั่น ก็ได้กินอาหารที่เฮาเศษเทถิ่มก็มีเด้ จั่งซั้น แล้วคือหมวกว่า เฮาเทน้ำถิ่มน้ำเสียนี่ เทลงไป สัตว์บางชนิดกินได้ สัตว์บางชนิดก็กินบ่ได้ นี่เรียกว่าคำว่าเรื่องของกรรมนี่ มันเป็นเรื่องที่ละเอียดละออ บ่แม่นแนวเว้าเล่นๆ บ่แม่นแนวสิเว้าไปเลยเด้ ต้องเข้าใจ เข้าใจในวิถีแห่งการเกิด กำเนิดสี่ คติห้า วิญญาณทิฏฐิเจ็ด ต้องรู้จักว่าอาหารชนิดนี้เป็นของสัตว์ประเภทนี้ ประเภทนี้เด้ นั่นแหละจึงบอกทุกคนว่า พวกเฮาทำบุญหยังกะช่าง การให้ทานกัน อาหารยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย เครื่องอำนวยความสะดวก มีรถ มีค่าน้ำมัน หรือว่าบอกแนวทาง อิหยังต่างๆ แล้วแต่ อย่าไปหวังผลในทาน อย่าไปอยากได้ผลของทาน อย่าไปมีจิตผูกพันในผล ต่างๆ นานา มันได้บุญ บุญตัวนั้น มันสิเกิดกลายเป็นบุญจริต จักบ่ บุญจริตนี่เป็นอภิมหาบุญ เหนืออำนาจทั้งปวง เทวดาอินทร์พรหมทั้งหลาย มารทั้งหลายบ่อาจสามารถก้ำก่ายได้ เพราะมันจะเป็นบุญจริต ฤทธิ์นี่คือแปลว่าสำเร็จนั่นเอง มารบ่อาจสามารถที่มาทำลายอิหยังเฮาได้เลย กับบุญตัวนั้นแหละรักษาเฮาเอง จึงบอกว่า อย่าไปหวังผล แล้วก็อย่าไปเจาะจงพร้อม เข้าใจบ่ มันจึงเป็นบุญจริตได้ จะเจาะจงเด้ ฟังดีๆ เด้อ ไผก็ดี อันนี้ซอยค่าน้ำค่าไฟอาจารย์ก่อน เจ้าเจาะจง เจ้าก็คือบอกให้เพิ่นใช้ค่าน้ำค่าไฟเด้อพร้อม แต่ว่าล่ะ อันนี้สิซื้อกระเบื้อง อันนี้สิซื้อสังกะสี อันนี้ซื้อต้นไม้ อันนี้ค่าอิฐ ค่าปูน ค่าเหล็ก ค่าทราย บ่ต้องเด้อ พวกเจ้าก็ได้ทรายนั่นแหละ ได้หินนั่นแหละ มันบ่ไปไสดอก แต่ว่ามันสิเกิดกลายเป็นบุญจริตบ่ได้ บุญจริตหมายถึง เฮานึกถึงสิ่งใดประสบได้สิ่งนั้นเลยนะ ถ้าสิเปรียบเทียบ ก็คือทองน่ะ มันมีขายได้ทั่วไป ในทั่วโลกเนี่ย เอาทองไปขายไสก็ได้ เขาซื้อเบิด แม่นบ่ แล้วจั่งเอาเงินนั้นไปซื้อเอารถก็ได้ ไปซื้อเอาบ้านก็ได้ ซื้อดินก็ได้ อำนวยความสะดวกได้ทุกอย่าง คือนั่นเอิ้นว่ามันสำเร็จได้ทุกอย่าง จึงบอกว่าทานน่ะ พวกเจ้าก็อย่าเจาะจงหลาย คำว่าสังฆะนี่ แปลว่ารวมหมู่ หมู่ใหญ่ ไม่จำเพาะเจาะจง จักว่า ทานไปโลด แล้วแต่เพิ่นสิเฮ็ดหยัง เพิ่นจะจูดไฟก็ซ่างตั๊ว แม่นบ่ล่ะ แม่นอยู่ดีเนาะ ได้นักกินมาก็ยังแนมอยู่ เอาของกูบ่นออยู่ อีหลีนั่นแหละ เอาของกูบ่นอ โอ้ย มันบ่เอาของกู เครียดล่ะ เบิ่งดูหั่น อุ้ย นั่นแหละ อีหลีนั่นแหละ ถือว่าเอาอันใดอันหนึ่งที่เพิ่นตั้งใจมาแล้วเนาะ มาให้ ปุ๊บ เฮาให้เด็กน้อยจังซี่ เพิ่นเครียดให้ฮอดเด็กน้อย มันธรรมดาเด้ แนวมื้อนี้ คิดดีๆ เด้อ มันยังเป็นเจ้าของทาน มันเป็นอันนั้นอยู่เด้นั่นน่ะ แหละ วางจิตให้มันเป็นกลาง ที่พาเฮ็ดทั้งเบิดนี่ บ่เอาหยังเด้ ปฏิบัติธรรมก็คือกัน บ่ได้ว่าสิไปสำเร็จหยังเด้ บ่ได้เป็นหยัง บ่เป็นดอก พระโสดา สิกขา อนาคา อรหันต์ บ่เป็นหยัง เฮ็ดไปเถอะ ปฏิบัตินี่ ปฏิบัติบ่ได้เอาหยัง บ่ได้สำเร็จหยังพร้อม เข้าใจบ่ ยายนวลเจ้า เจ้าอยากเกิดเป็นงูอยู่บ่ นั่นแหละ ทานมาโลดเป็นสังฆทาน หมายถึงว่าสงเคราะห์ สงเคราะห์เด้ สังฆทาน สงเคราะห์ทั้งหมดเลย บ่ว่าคน บ่ว่าสัตว์ มันเลยใหญ่จักว่า จิตมันใหญ่ มันกว้าง มันบ่เน้น แต่มันก็หาประมาณบ่ได้ มันเลยเกิดกลายเป็นบุญญาฤทธิ์ ความสงบเย็นตัวนี้ เกิดเป็นความสำเร็จได้ เรียกว่าบุญญาฤทธิ์ ว่าเฮาอยากได้หยัง มันทั้งได้ของมันเอง เพราะว่าเฮาบ่ได้จำเพาะเจาะจง บัดนี้ผู้ใดก็ทานแต่ค่าน้ำ ผู้ใดก็ทานแต่ค่าไฟ ผู้ใดก็ทานแต่สังกะสี ทานเหล็ก ทานอิฐ ทานหิน ทานปูน ทานนั่น ทานนี่ เห็นบ่ พวกเจ้าก็ได้ตามจำเพาะเจาะจงนั่นแหละ เพื่อพวกเจ้าบ่ได้ลด ก็ล่ะ บ่ได้ลดทิพย์ พวกว่าเจาะจงนี่ นึกว่าอยากไปหั้นมานี่เด้ มันก็ไปโลด จักว่า เอิ้นว่าบุญญาฤทธิ์สำเร็จด้วย บุญอันเกิดจาก เห็นบ่ เกิดจากการให้ทาน แต่ว่าทานนี่บ่ได้จำเพาะเจาะจง บ่ได้หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน มันจะเกิดเป็นของมันเองดอก เป็นบ่เป็นก็ซ่างแม่งนะ กูบ่อยากได้หยังดอก เนาะ มันเป็นจั่งซั้นอีหลีเด้ เอาหยังให้คนก็ให้ไปโลด บ่ได้ฮู้จักว่ามันสิราคาเท่าใดก็บ่ได้เลือกอีก บ่จำเพาะเจาะจงอีก ท่านอันใดให้ได้ก็เอานั่นให้อยู่โลด เนาะ เป็นจั่งซั้นก็ บ่มีวาสนาจริงๆ บ่ได้ยินได้ฟังเด้อ แนวจั่งซี้ มีผู้ใดกล้าเว้าเด้ อันนี้เว้าแม่งบ่ได้บ่สะออนไผเด้ เนาะ พอด่าก็ด่าโลดเด้ ภาษาคน สะออนอีหยัง อย่าฟังดีๆ เริ่มแต่การให้ทาน เฮาก็บ่ปรารถนาหยังแล้วนะ บัดนี้ ในการฝึกหัดปฏิบัติของเฮาเอง เฮาก็บ่หวังว่าสิสำเร็จหยังอีก แม้กระทั่งการทำสมาธินี่ เฮาก็บ่ได้ปรารถนาแม้กระทั่งความสงบขนาดนั้นเด้ บ่หวังหยังเลยจักอันจักอย่าง มันจั่งสำบาย ถ้าผู้ใดยังมีความลำบากใจในเรื่องของศีล ก็อย่าไปคิดยาก ยามใดก็ซ่าง ยามเฮาอยู่ในฮูดังใด จักว่ารู้ลมเข้ารู้ลมออกในฮูดังใด ศีลก็มีในหั้น สมาธิก็มีในหั้น ปัญญา คือการรอบรู้มันก็มีในหั้นคือกัน ศีล สมาธิ ปัญญา เป็นรวมในหั้น ในขณะที่นั้น มรรคทั้งสาม จักว่า มรรคสามัคคีธรรม ศีล สมาธิ และปัญญา รวมอยู่ในอานาปานสติเด้อ บ่ไปไส บ่ต้องไปหาขอจากพระดอก ขอนำอีฮิปโปโลด ศีลถ้าอยากได้ หูหนวก มาขอแหน่ ศีลนี่ก็บ่มีไผอยากเอาดอกว่า หูก็หนวกแล้ว แต่ว่าต้องไปขอจากพระ อย่าไปตั๋วเขา เขาเจ้าดูหลาย ตั๋วผู้ใดก็ช่าง แต่ว่าตั๋วเจ้าของบ่ได้ คือพวกเวลาทำงานคนตาย งานศพคนตาย งานหยังก็แล้วแต่เถอะ มีการเฮ็ดตามประเพณี มีการไหว้พระรับศีลเด้อ แต่เจ้าของเฮ็ดบ่ได้ อย่าเอา อย่าไปว่าแหม มันตั๋วเจ้าของเด้ ตั๋วเจ้าของจนชิน จักว่าล่ะ เลยบ่ฮู้จักว่าอันใดเป็นจริง อันใดเป็นปลอม เลยบ่มีความตั้งใจ เลยบ่มีสมาธิ สมาธิมันบ่ได้ยากเลย แค่ว่าความตั้งใจนี่เอง สมาธินั่นแหละ มันตั้งใจ ตั้งใจแล้ว เจ้าสิมีเจตนาในการละจริงๆ บ่เนี่ย ก็เลยเอิ้นฌานสมาธิ สมาธิฌานมัน ยกไปสะก่อนเรื่องศีล แต่ละคนนั่นน่ะ ก็คือว่า เฮ็ดบ่ได้อย่าไปว่า มันหยามปาก มันลึง มันชินในการทำ เลยบ่รู้จักอันใดผิดอันใดถูก เลยบ่รู้จักอันใดว่าสิเว้นหรือบ่เว้น เลยเกิดกลายเป็นแต่ประเพณี บาปกับบุญ หรือว่าความโกหก สัจจะของเจ้าบ่มี มันบ่เกี่ยวกับประเพณีเด้อ นั่นแหละ ถ้ามันเฮ็ดบ่ได้ ก็บ่ว่า ก็บ่เอากันนั่นตั๊ว แม่นบ่ล่ะ คือพวกแม่ครัวนี่ก็ฆ่าปลาอยู่ปัวปัวอยู่นั่น พอดีกันในบ้านเจ้าภาพนั่น เจ้าของก็เป็นแม่ครัวอยู่เนาะ กำลังทุบหัวปลาดุกอยู่นี่นะ เป็นลูกเป็นลอยๆ อยู่นี่แหม ปลานิลขูดตาดๆ อยู่นี่นะ เอาใส่อันกล่องขาวๆ มีน้ำปุปะปุปะอยู่นี่ เอาตะแกรงตักมา ตักมาทุบอยู่นี่ เอ้ย เจ้าภาพอยู่ไส มาเด้อ จุดธูปจุดเทียนไหว้พระรับศีล ฟ้าวล้างมือแล้วก็แล่นออกมาก็ไปว่า แม่นบ่ซั่น ขอศีลได้ก็แล่นไปทุบหัวปลาต่ออยู่นี่ ถ้าเฮ็ดบ่ได้ก็บ่ต้องเอา นะ บ่เสียสัจจะ จักบ่ หลายอย่างอยู่ดอกที่พวกเฮาบ่เข้าใจ นี่พวกอันที่ว่า พวกใดอัน ถ้ามีความศรัทธาในพุทธศาสนาแท้ๆ มีความประสงค์ที่อยากบวช อย่างหนึ่ง อย่าบวชอยู่บ้าน ถ้าบวชอยู่บ้านน่ะ มันก็ส่ำเก่านั่นแหละ จักบ่ล่ะ เดี๋ยวก็หมู่มาหา เดี๋ยวก็ผู้นี้มาหา เดี๋ยวก็ผู้นั้นมาหา มันกังวล 16 ความกังวล อย่างต่ำๆ มันบอกไว้นั่น กังวลในญาติ แม้ว่าบิดามารดา พี่สาวน้องสาวหลาน กังวลในสัตว์เลี้ยงที่เคยมี กังวลในคนหาฟืน กังวลในการละเล่น กังวลในการก่อสร้าง กังวลใน โอ้ย หลายอย่างเด้ 16 อย่างละ ไล่บ่เบิด ความกังวล แต่ถ้ามันบวชอยู่หม่องอื่น ถ้าสิเอาจริงๆ แม้นบวชแค่ 7 มื้อ 10 มื้อ ก็มีค่าเด้อ แต่เฮาเอาจริงๆ แล้ว จักว่าล่ะ เฮามาตั้งใจเฮ็ดนะ บัดนี้พวกบวชอยู่บ้านจังซี้ มีการจัดตามประเพณี มีการฆ่าสัตว์ ไปหาหมู หางัว หาควาย หาปลา หอยแครง แมลงภู่ หาเหล้า หายา แล้วก็มีการแห่ รถหยัง เขาเอิ้นรถแห่บ่ รถแห่ กินเหล้าในวัด แล้วก็ไปจ้างหนัง จ้างหมอลำจังซี้ หนังเขาบ่นิยมแล้วซุมื้อนี้ บักคำพูนมันก็เก่งแล้ว เนาะ สงสัยมันเก่งนำอันนั้นแหละ เก่งนำหนัง เก่งนำหมอลำ ผู้ใดพามึงเฮ็ด จังซั่น บัดนี้เฮาไปเฮ็ดลักษณะนั้น คิดว่าสิได้บุญหรือบ่ได้เด้ มีแต่การลงทุนซื้อนรก นะ พวกเจ้าไปแห่ในวัด พวกเจ้าก็เป็นหนี้ละ จักบ่ล่ะ อันผู้บอกให้แห่ ผู้อันอนุญาตสถานที่นั่นก็เป็นนำกันเด้ สมรู้ร่วมคิดนำกันเด้อ จักบ่ล่ะ เพราะฉะนั้นสิไปแห่นำกัน มันก็เกิดมาแห่อยู่หั่น แล้วบ่พ้นจักเทื่ออยู่ เพราะส่ำนั้น เลยเอิ้นว่าเป็นหนี้สงฆ์ ว่าสงฆ์เป็นผู้รักษา คำว่าวัดนี่หมายถึงข้อวัตรปฏิบัติ ในการปฏิบัติธรรมให้ถึงที่สุดแห่งธรรม แต่ว่าเฮาเอาสถานที่อันนั้นไปเป็นหม่องสนุกสนาน ไปเต้นรำเต้นร้อง มันเป็นบุญหม่องใด รถแห่ก็พอแฮงแล้ว เติมๆ อยู่หั่นน่ะ มีความสงบหม่องใด เฮาหมายเอาตัวบุญคือความสงบเย็นเลยเด้ เฮาบ่ได้หมายเอาเด้พิธีอันนั้น ก็เป็นหม่องใด สั่งปลามาเท่านั้นโล เท่านี้โล มันเป็นบุญหม่องใด หอยแครงแมลงภู่เท่าใด จ่ายค่าเหล้าเท่าใด จักแสนพุ้นแหล้ว แม่นบ่ล่ะ จ่ายค่าเหล้า พอมีการละเล่น บ่ทันได้ละเล่นซ้ำ แต่มันแห่มันก็ฆ่ากันละคน แม่นบ่ซั่น มีแต่บาป เห็นบ่ บุญคือความสงบเด้ ของพวกเฮาเอาแบบนี้เด้ สงบโดยภายนอก คนหลายๆ อยู่นี่ เนี่ย เป็นบุญ มีความสามัคคี นั่งเงียบ ตั้งใจฟัง นี่เป็นบุญ สงบโดยภายนอกกับบุคคล แล้วก็สงบโดยภายในคือใจ ก่อนเฮ็ดก็สงบ ขณะที่เฮ็ดอยู่นี่ก็สงบ หลังกระทำแล้วก็สงบเด้ เป็นบุญทั้งสามการเด้ ก่อนทำ ขณะทำ และหลังทำ เกิดความสบายใจเบิด เบิดเลย พวกนั้นเฮ็ดตามประเพณีเด้ ตั้งแต่เริ่มตอนแรกคุยกันโจกเจกโจกเจกเรื่องสิเอาไผมาเป็นแม่ครัว ไปเอิ้นผู้นั้น ไปเอิ้นผู้นี้ อีนั่นอีนี่ เอ้ย บ่อยากให้มันมานะ อีห่านั่น เขาซาก็ลือว่าลักผงชูรสน้ำปลา บักนั่นบักนี่ก็ไปเอามา ได้ยินเขาว่ามันลักเอาอันสันงัวไปจังซั่นจังซี่ ไปใส่ตู้เย็นมันไว้กินอยู่เบิดปี หยังก็ว่าไป สงบอยู่บ่ล่ะ เนาะ แม่นเบิดนั่นแหละ แล้วคนตักหอยแครงเมือหลายอยู่นะ ลางคนก็ถือเหล้าเสื่องเมือไว้ดองยาก็มีเนาะ ไว้ขายก็มีเด้ คนเป็นล้านเนี่ย จั่งซั้นแหละ เนี่ย ก่อนธรรมก็บ่สงบแล้ว คณะธรรมยิ่งระเบิดกันเลย เห็นว่าเขาฟาดระเบิดใส่กัน ยิงกันซุมื้อนี่ บ้าไปเบิดแล้วซุมื้อนี่ เลยบ่เป็นนั่น มันนรกดิบๆ นรกดีๆ นี่นะ ลงทุนสู่นรกคักๆ นะ บัดนี้ก็ไปอ้างตัวเจ้าภาพ เวลาเขาตีกันฆ่ากันนำงาน นำหนัง นำหมอลำ แม่นบ่ กูจ้างมาให้สูสนุกสนาน สูมาเฮ็ดจั่งซี้ ว่าเด้ ไปมึงไปจ้างมาแม่ง อีห่ามึงยังว่าอยู่ มึงบ่ได้ฮู้จักหยังวะ เจ้าของก็นรก เจ้าของก็เป็นเจ้าของหลุมนรกอยู่แล้ว คือลงทุนซื้อมันมาแล้วเนาะ มึงก็สิไปว่าหยังเขา จั่งซั้นแหละ แต่จั่งว่าผู้ใดมีศรัทธาเนี่ย อยากบวชจั่งซี้ อย่าบวชอยู่ใกล้บ้าน แล้วก็อย่าไปจัดงานแนวนั้น มันบ่ได้บุญหยังดอก มันมีแต่ได้นรก ได้บาป ขณะจัด ก่อนที่สิเฮ็ด พี่น้องก็เถียงกันพอแฮงแล้ว เอาผู้นั้น เอาผู้นี้ มันก็พอแฮงแล้ว ขณะที่เฮ็ดอยู่นี่พอ คอยพะวงพะวัง กังวลต่อการสิรับแขกอีก เดี๋ยวก็เชิญนายก อบต. เดี๋ยวก็เชิญผู้นั้น เดี๋ยวก็เชิญผู้นี้ มาเป็นเกียรติในงาน ถ้าเขาบ่มาก็กังวลเร่าร้อน ถ้าเขาบ่มาก็บ่ให้เกียรติกู ว่า เนาะ จั่งซั้นแหละ มันก็บ่สมควรให้เกียรติดอก จั่งซั้นเนาะ กูนี่บ่สะออนแม่งไผเด้ งานศพถ้ามีเหล้ายาปลาปิ้งเข้าไป กูบ่ไปเด้ บ่ได้สะออนเด้ เนาะ สมชาย ขนาดกูบ่ไป กูก็ไปเป็นแสนอยู่เด้เนาะ คือเขาว่าน่ะ คือว่าเป็นแม่ออกคำนะ คือบ่ไปซั่น กูไปแสนกว่าพุ้น มึงกล้าคือกูบ่ล่ะ อีห่า อีมึงเว้าหั่น ก็จั่งซั้นเด้อ มึงฮู้อยู่บ่ มึงเอาคนขึ้นสวรรค์ได้คือกูบ่ แม่นบ่ล่ะ จั่งซั้นแหล้ว คือว่าล่ะว่า แมงวันตอมปากก็ต้องปัดธรรมดา หมาเห่าก็ต้องฟาดค้อนคืน แม่นบ่ล่ะ สางซั่น มันเห็นซ้ำบ่บุ ว่าไผไปตกนรกหรือสวรรค์ ผู้มันเว้า แม่นบ่ล่ะ กูเว้าตามกูเห็นเด้ เชื่อก็ซ่าง บ่เชื่อก็ตามแม่งเด้ บ่ได้เงิดเด้ เนาะ อีเปิ่ม มึงเห็นบ่ เห็นมึงก็บ่ต้องเว้า กูสิเว้า ซั่นแหละ ซ้ำสิเห็นอยู่ซื่อ สิมันยากหยัง เขาเฮ็ดได้เบิด ว่าแต่ละคนเด้อ ถ้ามีศรัทธาในการที่สิบวช ต้องการบวชอุทิศให้พ่อให้แม่จริงๆ นั่นนะ มันก็ได้จริงๆ นั่นแหละ ถ้าเฮามาตั้งใจ เริ่มตั้งแต่งานแรก เริ่มตั้งแต่ที่มาอยู่นี่ เฮาให้ท่องคำขานนาคเอาเองเด้ ขานบ่ได้ ว่าบ่ได้ เฮาบ่ได้ให้บวชเด้ บวชเข้ามาแล้ว เฮาก็บ่ได้ให้ไปเล่นเด้โทรศัพท์ เฮาให้ท่องหนังสือ ท่องหนังสือ ให้นั่งสมาธิ ให้ทำความเพียร เดินจงกรม ทำสมาธิเด้ นั่งสมาธิมั่ง เดินสมาธิมั่ง อยู่กับลมหายใจพี้เด้ หม่องเฮาให้เฮ็ดนั่นน่ะ ถ้าพวกเจ้าสงบแล้วนั่นน่ะ แม่นบ่กล่าวคำอุทิศใดๆ ก็ซ่าง ผู้ได้ก่อนหมู่คือพ่อแม่ติดเฮาในชาตินี้ หรือว่าพ่อแม่ติดเฮาในชาตินี้ มันก็ได้ก่อนหมู่ คือเฮาโยนก้อนหินลงน้ำตูม โตที่สะเทือนก่อนเฮานั่นแหละ มันเป็นคลื่นก่อน แล้วมันจั่งคลื่นต่อไป ต่อไป เป็นพ่อแม่ที่ห่างออก ห่างออก ห่างออกเด้ เป็นแบบนั้นเด้ แต่บ่หาแต่กล่าวคำอุทิศมันก็ได้ แต่คนมันบ่มั่นใจ ก็เลยว่ากล่าว แม่นบ่ล่ะ ก็เลยพาว่า ก็เจาะจงไปจั่งซี้นะ ก็ว่าไป เนี่ย จั่งว่าผู้ใดว่าอยาก ถ้ามีโอกาสแก้ไขตัวเองก็เฮ็ดตั๊ว แม่นบวช 7 มื้อก็มีคุณค่าเด้ ถ้าเฮาฝึกหัดตัวเองเด้ แต่ว่าบวช 7 มื้อ แต่ว่าบ่เฮ็ดอิหยังเลย มันก็ไปทางนรกพุ้นเด้ล่ะ ไปทางนรกเด้อ บ่ได้มีคุณค่า แถมซ้ำมาทำลายเจ้าของเอง เมื่อทำลายเจ้าของเองบ่พอ ก็ทำลายโดยส่วนรวมพร้อมเด้ แม่นบ่ล่ะ ไปสร้างภาพพจน์อันบ่ดีบ่งามแม่นบ่ จั่งซั้นล่ะ จั่งว่าพวกเฮา เริ่มจากมื้ออื่นไป พากันขึ้นไปปัดถ้ำนั่นแหละ พากันนั่งอยู่ก้อนหิน นั่งอยู่เทิงๆ มันนั่น จักชั่วโมงหนึ่งจึงลงมา ไปเบิด พวกบวชใหม่ หลวงพี่ที่กับหลวงพี่ อย่างหลวงพี่ดง กับเณรอีกผู้หนึ่ง เณรจักชื่อว่าจั่งใด เณรชื่อว่าจั่งใด ฮะ เณรพัด บ่ เดี๋ยวไปเป็นหัวหน้าเขา มันเก่งอยู่ดอก นี่นั่น มันน้อยกว่าจักนั้นทีตีกันซะละเนาะ ตีกัน ตีบ่ได้เด้สู มึงเว้าหยังบักนั่น มึงเถียงกูบ่ กลางคืนไปจักชั่วโมงหนึ่ง กลางเว็น หลังจากฉันอาหารแล้วก็เอาชั่วโมงหนึ่ง จั่งให้กลับลงมาพัก ต้องฝึกตั๊ว คนเฮามันก็ได้ดี ฝึกได้คือกันนั่นแหละ มีความเพียร มีความพยายาม อดทนในตัวเอง อย่างน้อยๆ มันบ่ได้หยัง มันทนบ่ได้ มันออกไป สึกออกไป บัดนี้สิไปเห็นสิ่งแวดล้อมอื่นๆ ไกลๆ เมื่อถึงเวลาว่าลูกเจ้าของอยากบวช สมมุติว่าเขาไปมีลูกมีหยังเนาะ ถึงเวลาแล้วมันสิคิดพ้อสถานที่นี้เด้บัดนี้ มันสิคิดได้เมื่อภายหลังดอก โอ้ย ตะกี้กูใคร่กูจั่งซั่นจั่งซี้เด้ เวลามันตกทุกข์ได้ยากมา มันสิคิดฮอด คิดฮอด โตมันเองก็สิคิดฮอดเอง โอ้ มันแม่นความเพิ่น เนี่ย บัดนี้ตกลูกตกหลานมา กูจะเอาลูกหลานกูไปบวชบ่งพุ้นดอก บัดเด้มันฮู้จัก เห็นบ่ล่ะ นั่นแหละ มันบ่แม่นแค่นี้เด้ที่เฮาวางจิตวางใจให้แต่ละคน ให้ข้อคิด ให้ข้อคิด ให้แนวทาง วางเอาไว้ คือพวกเขามาบวชแล้วกลับไปนี่ ไปเห็นสถานที่อื่นๆ ที่บ่มีข้อวัตรปฏิบัติอีหยัง เขาคิดฮอดเฮาเองดอก แล้วจั่งซั่นน่ะ เฮาเลยปล่อยปละละเลยให้เด้ ก็ดูแลให้ โดยเฉพาะการทำความเพียร โดยเฉพาะการฝึกหัดตัวเองนั่นแหละ มันบอกว่าสถานที่นี่เป็นสถานที่ฝึกตน สร้างคนให้เป็นพระ บ่แน่ดอก แล้วก็บ่เกี่ยวกับเด็กน้อยผู้ใหญ่อีก บ่เกี่ยวกับผู้หญิงผู้ชายอีก ได้ทั้งเบิด เป็นจั่งซั่น แต่ละคนน่ะ คิดเบิ่งเด้อ พวกเจ้าเคยเฮ็ดอีหยังโดยบ่หวังสิ่งตอบแทนจักเทื่อบ่ นั่นแหละคุณค่า คุณค่าของคำว่ามนุษย์ นอกนั้นก็คนคือเก่า เปลี่ยนจากคนเป็นมนุษย์เด้อ มนุษย์แปลว่าผู้มีใจสูง ส่วนคำว่าคนแปลว่าวุ่นวาย หลายเรื่อง มาก หลากหลาย เคยเสียสละตัวเองจริงๆ บ่ หรือว่าเสียสละเพื่อหวังผลประโยชน์ ร้อยทั้งร้อยนะ ที่เคยเป็นมาผ่านมานี่ แต่ชวนกันไปหากินซื่อๆ เขาได้ก็ยังอาก แม่นบ่ สมชาย แต่กูบ่ชวนมึงไปทางนั้น มึงบ่ได้ดอกว่ะ เบิ่งดูธรรมดาเด้ เอาเบิดละแม่งเบิดทุกกะมิดกะมีแล้ว ก็ชีวิตจริงของแต่ละคนเป็นจั่งซั่น ขนาดพี่น้องซอยกันก็ยังทวงบุญคุณจากการตอบแทนของเขา ตะกี้บ่คิดบ่โลดอ่ะ กูซอยมึงจั่งซั่นจั่งซี้ บาดนี้มึงอันนั้นอันนี้ว่าเด้เนาะ นั่นแหละ มันก็เป็นกังวลจั่งซั่น เลยเอิ้นว่าบ่เป็นบุญ จากนิสัยชาวบ้านกลับเข้ามา บาดนี้เฮามาเฮ็ดอยู่วัดนี่ เฮาบอกอยู่ตลอด เฮ็ดเป็นสาธารณประโยชน์ กุศลประโยชน์เด้อว่า ยังมีนิสัยอันเป็นคือของเจ้าของในบ้านอยู่นะ แล้วก็อันผู้บ่ถืกใจมาเอาหมากม่วง บ่อยากให้มัน กูซังมัน แม่นบ่ล่ะ ซังมัน บ่อยากให้มัน อีห่า ว่าเด้ นั่นนะ จั่งซั่นจั่งซี้ ว่าเด้ เฮาให้มันเสมอโลด เพราะว่าเฮาบ่ฮักไผจักคนดอก บ่ฮักไผ แต่ถ้าไผสิเอาไปกินก็เอาไปโลด แต่ฮักผู้หนึ่งมันก็ซังผู้หนึ่งหั่นตั่วเนาะ นั่นแหละ ถ้าซังผู้หนึ่งมันก็ฮักอีกผู้หนึ่งหั่นตั่ว เพราะฉะนั้นสิว่าทั้งหมดทั้งคนเลยจะไปเฮ็ดกินทำกัน บ่เห็นว่าบ่ได้กิน ยายปอย ยายจอยลาวปลูกถั่วก็บ่กินบ่ทันมัน เห็นบ่ล่ะ เมื่อยหดเอาแล้วบ่มีผู้กิน เห็นบ่ล่ะ ปล่อยถิ่ม เหี่ยวถิ่มซื่อๆ มันขนาดนั้น ว่าแต่ละคน ให้เฮาเห็นซะ เห็นอีหยังน่ะ ที่เว้ามาดูๆ เว้าไป เว้าไป มาสรุปลงเด้อบัดนี้ ทุกคนนี่ดิ้นรนทำมาหากินนี่เนาะ สุดท้ายก็เพียงตายนั่นเด้ เจ้าสิเป็นหยังก็ซ่าง นายกรัฐมนตรีก็ตาม ครูบาก็ซ่าง ทหาร ตำรวจก็ซ่าง นั่นเป็นแค่อาชีพในการทำมาหากินเด้ แต่ว่าพวกเจ้าจะเป็นสัมมาอาชีโวบ่เด้อ บางจำพวกก็เอาอันอาชีพเจ้าของ ตำแหน่งการงานเจ้าของ ไปหาขูดรีดไถเขาเด้ ไปคดไปโกงเอาเด้ ธรรมดาเด้ แต่มันสิเป็นสัมมาอาชีโวบ่ ประกอบอาชีพโดยสุจริตบ่ พวกทนายหลังโกงคัก พวกนี้แหละพวกฉิบหายอย่างว่า เดี๋ยวอีเปิมเดี๋ยวคุยตั้งสำนักงานให้ ฉิบหายทั่วประเทศ เอาบริษัทนี่แหละเด้อ สำนักงานทนายความฉิบหายทั่วประเทศ ไอ้ลีนั่นแหละ มึงนั่นแหละฉิบหาย ไอ้อย่างของคนหล่อเนี่ย คนผิดกันแล้วไปเอาเงินเขาเนาะ เบิดเงินแล้วก็ตัดสินเอาผู้มีเงินสุดท้ายหมู่เท่านั้นเด้ สิมีหยัง ทุกคนดิ้นรนหาอยู่หากินมานี่ ได้หรือยังอันความสมหวัง พอหรือยังสิ่งที่เข้าใจว่าเจ้าของมีนะ พอหรือยัง ได้หรือยัง เห็นหรือยัง แต่อย่าลืมนะ วันสุดท้ายบ่มีผู้ใดได้หยังไปเลยเด้ เกิดมาแล้ว อาชีพการงานก็มีแล้ว พลิกออกมาบัดนี้ เฮาสิประกอบอาชีพการงานโดยสุจริต เป็นสัมมาอาชีโว อาชีวะ เลี้ยงชีพโดยสุจริตซะ แล้วก็ใช้ตำแหน่งหน้าที่การงานที่มันมีอยู่สร้างประโยชน์ครับ ก็ล่ะ ปกป้อง เห็นเกิดการรังแกทำลายใด เอาความจริงเข้าว่าโลด อย่าไปเกรงใจ ธรรมะสิรักษาผู้ประพฤติธรรมความจริงเองดอก พวกมีตำแหน่งหน้าที่การงานก็ดี ทหาร ตำรวจนะ ผู้ว่าหรือนายอำเภอหยังก็ซ่าง เอาความจริงเข้าว่า ความจริงสิรักษาพวกเจ้าเองดอก พวกเจ้าจะไปย้านอิทธิพลหยังก็เลย สู้อิทธิพลแห่งกรรมบ่ได้เด้ แรงใดเสมอโดยแรงกรรมก็บ่มีเด้ กรรมให้ผลยิ่งกว่านั้นอีก เจ็บแสบปวดร้อนเป็นนานนับเป็นกัปเป็นอสงไขยพุ้นเด้ บ่ธรรมดาเด้อ เจ้าจะว่าหาแค่เห็นแก่ได้แก่มีแก่กินในแค่ชั่วประเดี๋ยวประดาวชาตินี้เด้ ผลของมันยาวนานหนา คนที่มีอาชีพการงานไปในทางข้าราชการก็ดี ข้าราชการบ่ได้ว่าเป็นเจ้านายคนเด้ มันเป็นขี้ข้าเขาเด้ บ่แม่นเป็นเจ้านายเขาเด้ เข้าใจบ่ล่ะ เข้าใจแม่งแบบว่า มีแต่สิขู่ธรรมดา ถ้าลูกกูไปเฮ็ดผิดนี่ กูสิเอาชนะอย่างเดียวเด้ ทั้งๆที่มันก็รู้อยู่ได้ผิดเนาะ จั่งซั้นเด้ พี่น้องมันผิดมันก็รู้เด้ แต่ว่ามันสิเข้าข้างอย่างเดียว เพราะว่าหยัง ตระกูลกู เห็นบ่ล่ะ สูก็ลงเบิดตระกูลคือกัน เยอะแยะ พวกอันนายพลนายพันที่เฮาเห็นตกนรกนั่นน่ะ บางพวกก็เป็นปลา เป็นปลา เป็นหยังเต็มอยู่ ห่าลางพวกนั่นน่ะ โตมาแต่สมัยใดก็ยังมีเนาะ ไส้เดือน มาแต่สมัยใด สมัยพุทธเจ้าอโนมทัสสี แม่มึงบาดนี่ล่ะ มันจักอสงไขยแล้วมึงนี่วะ ขนาดนั้นเด้ เป็นปุริเหฉีโกงพวกทนาย มันเป็นผู้ตัดสินเด้ เว้าเวลา เอาคนผิดเป็นคนถูกก็ได้ เอาคนถูกเป็นคนผิดก็ได้ ได้ทั้งเบิด ได้รับค่ากหาปณะแล้วก็เอาล่ะ คนน่ะ คนทุกข์ๆยากๆ ไปตัดสินเขา ไปยึดทรัพย์ ยึดไร่ ยึดนา ยึดงัว ยึดควายเขา นั่นแหละ เอาผู้ขี้โกงทั้งชนะนำกัน ธรรมดา เดี๋ยวนี้มันเป็นไส้เดือน จักยามใดมันสิฟุก สัตว์เดรัจฉานเกิดเป็นคน เกิดเป็นเทวดานี่ยากที่สุด ยิ่งกว่าเปรตอีกเด้ อย่าลืมเด้ เปรตยังมีโอกาสอยู่เด้ ถ้าญาติฉลาด แต่ว่าอายุยืนปานนั้น ญาติไผสิมาฉลาดเนาะ พวกเฮาอายุแค่นี้ 100 ปีตายนี่ ผู้นั้นตายแล้วไปหมกไหม้อยู่ในพุ้น ดีบ่ดีไปสวรรค์ไป ยังเกิดเท่าใดร้อยชาติ ผู้นั้นยังอยู่ในนรกอยู่คือเก่าอยู่นี่แหม เนาะ มันจะไปคิดพ้อบ่ มันสั่นเอาเว้ย หลายอย่างอยู่ดอก จั่งว่าอยากให้ทุกคนนั่นฝึกตนเองให้เป็นพระ กำลังของอริยะนี่เหนือสิ่งทั้งปวงที่พวกเฮาบ่คาดคิดเด้อ นอกศาสนาของพุทธศาสนานี่ เขาก็ยังว่าพระเจ้ารักษาโลก มีหยังหยังเขาก็โยนให้พระเจ้า แม่นบ่ แต่ว่ากำลังอริยะเจ้านี่รักษายิ่งกว่านั้น ที่คนบ่ฮู้จัก แหละ เขาบ่ฮู้จักดอก กำลังอริยะ พระสงฆ์เฮาสิเป็นผู้ปกป้องโลกแบบใด ของบางอย่างที่มันเหนือยิ่งกว่านั้น เหนือที่ของซุมื้อนี้สิใช้ได้จั่งซี้ แต่ว่าพระอริยะสามารถสิปกป้องได้เด้ นี่คือกำลังของพระอริยะ หรือว่ามันมีดาวเคราะห์อันใดอันหนึ่งสิพุ่งมาชนโลก กำลังของพระอริยะสามารถเฮ็ดได้ สำหรับผู้เพิ่นมีเด้ ผู้เพิ่นมีฤทธิ์มีเดชเพิ่นเฮ็ดได้เด้ จั่งซั้นแหละปกป้องโลก หรือแม้กระทั่งการที่สะเทือนของแผ่นดินไหว บ่สังเกตเบิ่งบ่ ประเทศไทยเคยมีอยู่บ่ บักหนักๆ แฮงๆ มีนิดๆ หน่อยๆ หนึ่งเด้ แม่นบ่ล่ะ บ่พอสิได้เสียหาย ของเขามันบุ่มบ่ำบุ่มบ่ำลง โอ้โห ตายเท่าใด จั่งซั้นแหละ กำลังของพระอริยะสามารถปกป้องได้จริงเด้ จั่งว่าถ้าเฮาได้พระผู้หนึ่ง มีพระผู้หนึ่งปกป้องโลกได้กว้างขวาง หาประมาณบ่ได้คือกัน ยิ่งเป็นอริยะประเภทเลิศฤทธิ์นี่ โอ้ย ฮั่งปกป้องได้มาก บางนี่สิเกิดคลื่นสึนามิ น้ำท่วม หลุมยุบ บางนี่สิเกิดแผ่นดินไหวจั่งซี้ มันฮั่งมีเหตุ ทุกอย่างมันต้องมีเหตุ นั่นแหละ เมื่อเพิ่นรู้เข้าไป บางอย่าง บางทีเพิ่นเอาชีวิตเพิ่นแลกเอาก็มี ก็คนตายหลาย บางอย่างบ่ได้แลก ใช้บุญแลก บางอย่างก็ต้องใช้ฤทธิ์สู้กันก็มีเด้ แล้วในพุทธกาลนี่ คือพระโมคคัลลาปราบพญานาค ว่าซั่น จั่งซั้นตั๊ว นันโทปนันทนาคราช มันมีฤทธิ์มีเดชมาก ว่าล่ะ มาไล่เบิ่งพระอรหันต์ องค์นี้บ่สามารถสู้ได้ ที่จริงสู้ได้อยู่ แต่ว่าบ่สามารถ คือวจีของพระโมคคัลลานี่เก่งกว่าพญานาค นันโทปนันทนาคราชจั่งซี้ ผู้ใดก็อาสา อาสา อาสา แต่ว่าพุทธเจ้าเบิ่งแล้ว เจ้ายังสิพลาดอยู่ เอาผู้นี้ พระโมคคัลลา ก็จั่งซั้นแหล้ว มันสิเฮ็ดแผ่นดินไหว มันมีได้หั่นล่ะ เรื่องก็เลย นั่นแหละ ต้องบอกว่ากำลังของอริยะ พระนาคิตะนี่ผู้หนึ่งเด้ซ้ำ บ่ทันได้เป็นอริยะซ้ำแหม ถึงฤดูฝนตก เดือน 6 ออกใหม่ นาคตัวนั้น มันสิย้ายที่ของมัน ปู๊น งูล่ะ ย้ายที่จากปู๊น ขึ้นมาอยู่พี้ มันสิเจาะคันนาของเขาขาดมาเป็นจุด เป็นจุด เป็นจุดเด้ เฮ็ดจั่งใดก็บ่อยู่แหละ พระนาคิตะก็ไปปราบให้ แต่ว่าลาวยังบ่ทันเซากินเหล้าคัก ลาวปราบได้แล้ว หมู่บ้านนั่นดีใจว่าปราบนาคได้ นาคเซาพยศ ก็เลยว่าพระคุณเจ้ามักหยัง แล้วว่านาคมักอันน้ำแดงๆ คือตีนนกพิราบ เหล้า จักว่าล่ะ เหล้าแดง เพิ่นก็ฟาดมาตั้งพุ้นที่ต้นบ้าน จนออกตีนบ้าน ที่เมาที่ ของออกนอกคือตีนบ้าน พุทธเจ้า พระอานนท์ พระหยังเดินทางมาเห็นพอดี พุทธเจ้าเลยว่าลากมันมาแน่ ลากอีหลีเด้ล่ะ แก่เอาเลย เพิ่นบ่ให้หาม มันหนัก ลากตะลาดตะลาดไปถิ่มไปเดินในกลางลานวัดเชตวัน แต่สมัยที่บ่เมา บ่มีสติ ตอนที่มีสติเนี่ย เธอเนี่ยเก่ง มันบ่เก่ง เธอนี่ปราบพญานาคได้ เธอนี่สามารถนั่นนี่ได้อันละอันละอย่าง อิทธิวิธีก็ได้ แม่นบ่ได้ ผู้ใดก็ว่า แต่ว่าตอนนี้เธอสู้ไส้เดือนได้บ่ มันธรรมดาเด้ บ่ได้ แต่โตมันเองมันยังเอาบ่อยู่ว่าซั่น เพิ่นจั่งเฮ็ดให้ฟื้นคืนสติมา ก็เลยว่าฤทธิ์ทั้งหลายนั่น มันบ่อาจสามารถอิหยังได้ดอกนะ ก็เลยว่าให้เป็นผู้มีสติเสียมากกว่าซะ ไล่เข้าป่าไปตั๊ว บรรลุอรหันต์แล้วอะ จั่งว่ากันดอกอันแหละ เพิ่นปราบเพราะว่าหยัง เพิ่นปราบเพราะว่ามันมีลาภสักการะ นี่แหละเพิ่นจึงบอกว่าบ่ได้เฮ็ดเพื่อลาภสักการะ เห็นบ่ล่ะ บ่ได้เฮ็ดว่าผู้ใดสิมายกย่องสรรเสริญลาภสักการะศรัทธา บ่ได้เฮ็ดเพื่ออานิสงส์อันเป็นศีล บ่ได้เฮ็ดอานิสงส์เพื่อเป็นสมาธิ บ่ได้อานิสงส์เพื่อให้เกิดปัญญา บ่มีอานิสงส์หยังเลย ธรรมดาบ่ เฮาได้พระอริยะเจ้าจักองค์หนึ่ง สามารถปกป้องคุ้มครองโลกได้หาประมาณบ่ได้ก็แล้วกันนา หลายอย่างเด้ที่มันสิเกิดขึ้นอยู่ สงครามบางอย่าง บางที่ที่เขามีการสงครามมีถิ่มระเบิดเนาะ บ่แตกก็มีเด้ จั่งซี้นะ นี่ฤทธิ์อริยะมันมีอยู่ในหั่นแหละ เห็นบ่ ประเทศไทยเฮา เขาถิ่มระเบิดบักใหญ่ๆ ลงสองลูก มันบ่แตก กับพระอริยะเจ้าก็อยู่หั่นแหละ เว้าออกชื่อเพิ่นแน่ ก็คือปู่มั่นจั่งซี้แม่นบ่ล่ะ สมัยสงครามแม่นบ่ล่ะ แล้วเฮาก็บ่เกิดทันดอก แต่ว่าเฮาปลายๆ นี่เด้ล่ะ เขาถิ่มระเบิดลงสองลูก เทวดาไปขอวิธีป้องกันจากหลวงปู่มั่น หลวงปู่มั่นก็ให้นะ นะโมวิมุตตานัง นะโมวิมุตติยา เพิ่นเด้ล่ะ นั่นล่ะ เพราะนั้นแล้วก็ฤทธิ์อริยะคือเก่าเด้ล่ะ บ่ให้ระเบิดแตก เขาถิ่มลงท่าเตียน เขาถิ่มลงท่าเตียนนี่นะ อันนี้เรื่องจริง มันเว้านิทานเด้ ก็นิทานนั่นแหละ แต่ว่าเรื่องเล่าสืบต่อกันมา แต่ว่าเป็นนิทานเรื่องจริงเด้ ละฤทธิ์อริยะ เขาไปถิ่มใส่พวกดงหม้อทองบัดนี้ หลวงปู่จวนอยู่หั่น ก็บ่แตก บางซั่นล่ะ นั่นล่ะเพิ่นฤทธิ์อริยะ สัตว์ทั้งหลายก็บ่ตาย คนทั้งหลายก็บ่เป็นหยัง ว่าซั่น นั่นแหละ เขาเจ้าปกป้องก็แบบนั้นแหละ หลายอย่างอยู่ แต่ว่าถ้าเฮาได้พระอริยะจักองค์หนึ่ง หรือว่าสร้างเจ้าของมาเป็นพระซะก่อน สร้างทีหลังก็ได้ดอก บัดคนที่มาสร้างเอง อย่างนั้นซั่น ว่าพระสิไปเอาเงินมาแต่ทางใดเนาะ บ่ได้ไปหาเงินรับจ้างทางใดเนาะ รับจ้างใดสิได้ปานนี้เนาะ จั่งซั่น นี่ละเอิ้นว่าฤทธิ์ จักว่าล่ะ มันก็สร้างไปเรื่อย คนก็ได้สืบต่ออุปนิสัยไปเรื่อย บ่ล่ะ เพิ่นพาเฮ็ดแนวนี้ แนวนี้ แนวนี้ คิดฮอดเพิ่นตั๊ว ไปอยู่ทางอื่นทางไกล มันบ่คืออยู่กับเพิ่นนะ ก็อยากคิดฮอดตั๊ว ก็อยากมาเฮ็ดคือเพิ่นตั๊ว สืบต่อกัน จากรุ่นสู่รุ่นเด้นะ คือจั่งสมัยพุทธเจ้าเฮานี่ ไล่มาที่พุ้น ตั้งแต่พระอโนภัททสี ไล่มา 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 จนว่าฮอดพระโคดม จากรุ่นต่อไปก็สิเป็นพระศรีอริยะ รุ่นต่อไปก็สิเป็นพระหยังละ ลืมละ พระรามจะ ต่อไปจั่งเป็นธรรมราชา ตั๊ว ก็เป็นจั่งซั้นแหละ เฮาก็ได้สืบต่ออุปนิสัยสันดานไปเรื่อยๆ เรื่อยๆ ผู้ใดบ่ว่าง ผู้ใดบ่ปล่อย ก็เที่ยวเวียนว่ายตายเกิดอยู่นี่แหละเด้อ สิปล่อยหรือบ่ปล่อย สิกอดไว้หรือสิยึดไว้แบบใด ก็เที่ยวเวียนว่ายตายเกิดอยู่นี่แหละ ปล่อยการให้ทาน บ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่ไปแลกของ ศีลคือการรักษาผู้อื่น บ่คิดทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน คนที่ทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ คือมีความโลภอยู่ แม่นบ่ ยังมีความโลภ ยังมีราคะ ยังมีความยินดี ยังมีความพอใจ ก็เลยต้องเฮ็ดจั่งซั้น บัดนี้เฮ็ดสมาธิ แม้แต่สมาธิก็ปล่อย แม้แต่ความสงบก็บ่ต้องอยาก เฮ็ดจั่งใดล่ะ บ่อยากให้มันสงบ บ่หยังเลย แต่ว่ารู้อยู่กับลมหายใจ ปัญญา คือการลืมทุกสิ่งทุกอย่าง บ่อยากได้ อยากดี อยากมี อยากเป็นหยัง ว่าฟังมานี่มันฟังมาพอแฮงแล้ว อิหยังก็เลย แม่นบ่ล่ะ นี่คือต้องปล่อย อย่ากอดมันไว้ อิหยังก็ดี เฮ็ดเป็นธรรมชาติ มีชีวิตอยู่แม้เพียงขณะนี้ มีชีวิตอยู่เพียงขณะนี้ จักบ่ บ่คิดถึงอดีต บ่กังวลในอนาคต มันก็หลุดพ้นไปจากสิ่งทั้งปวงได้นั่นตั๊ว หลุดพ้นก็บ่ได้หลุด ได้ลักษณะว่าเป็นการกำหนดเอาเด้ มันสิว่างไปเบิดของมันเองดอก เป็นภาษาเว้าซื่อ ธรรมที่แท้จริงบ่มีภาษาเด้ จักสิเอาหยังมาเว้า นั่นแหละ จั่งว่าให้พวกเฮาพยายามอยู่กับตัวเอง เฮ็ดคือจั่งเจ้าของมีชีวิตเพียงมื้อนี้ ขณะนี้ บ่ต้องไปกังวลในอนาคตอิหยังกับมันดอก อนาคตตายเบิดเนาะ ที่มึงสิฮักผู้ใดปานใดก็ซ่าง มึงก็ต้องตายจากเขา เขาก็ต้องตายจากเฮาคือกันเนาะ ไผสิมีอิหยังมากเพียงใดก็ตาม ตายถิ่มจากกันคือเก่านั่นแหละ คนเฮาพบเพื่อจาก เกิดเพื่อตายเนาะ แม่นบ่ซั่น ถ้าสิรวยส่ำใด มันบ่ใหญ่ส่ำโลงดอก รวยก็ดี แม่นบ่ล่ะ จั่งซั้นแล้ว คนมีเงินเอาเงินซื้อนิพพานได้อยู่บ่ มันเอาซื้อบ่ได้เด้ แล้วก็บ่มีผู้ใดไปถอนอวิชชาให้ผู้ใดได้เด้ เจ้าของต้องปฏิบัติเอาเอง เป็นเอาเองเด้ อย่าไปเป็นบ้านำเขาเด้ คอร์สอิหยังจักนี่ละ บ่ได้เบิ่งปานใด เอ้อ อิหยังว่า 25,000 มีแม่งเอ้ย พวกประสาท ปัญญาอ่อนเอ้ย สิมีแม่งหยัง ค คนที่เป็นอรหันต์เสพกามอยู่นะ มันสิเป็นอรหันต์ เอาหยังมาสอน พระพุทธเจ้าหั้นเก่ง ตัวมันถอนออกให้ผู้ใดเบิดตัวเนาะ อันนี้มันมาจั่งใด นี่มันเป็นบ้า จั่งซั่น เบิ่งอยู่หน่อยๆ ดอกว่า ก็เลยอยากหัว มันสิมีพวกอันโรคจิตไปนำเขาบ่หั่นนะ เป็นจั่งซั่นล่ะ บ่แม่นเด้อ ถ้าเฮ็ดได้ พุทธเจ้าเฮ็ดแล้วนะ เพิ่นต้องเป็นผู้ค้นพบค้นพ้อที่แรกเลย ความปล่อยวาง ความว่างออก ว่างโดยวิธีใด เพิ่นเป็นผู้ค้นพบค้นพ้อผู้เดียว ผู้แรก เพิ่นเฮ็ดให้เฮาแล้วปานนี้ เฮาก็เกิดนำเพิ่นอยู่แหม จักกี้แหมเนาะ มันคือยังมานั่งเว้าอยู่นี่อยู่ ศูนย์คือหยังนี่ ถ้าเว้าเรื่องนี้ ก็จั่งซั่นล่ะนะ แล้วเฮาก็เกิดมาผ่านพ้อพระพุทธเจ้ามาเท่าใดแล้ว นับประมาณบ่ได้แล้ว เพิ่นนั่งเป็นผู้เมตตา เมตตาของเพิ่นมันเลยประมาณไปแล้วตัว เพิ่นก็ยังเฮ็ดบ่ได้ จั่งซั่นแหละ ผู้ใดสิถอดความรู้สึก ความเจ็บ ความปวดให้ผู้ใดได้เดี๋ยวนี้ เวลาเฮาสูนให้คนแหม มันต้องมีอีกผู้หนึ่งมาถอดออกเลยได้อยู่บ่วะ แม่นบ่ซั่น แต่คิดนะเบิ่งด้วยนะเว้ย พวกปัญญาอ่อนต้องคิดเด้อ เวลาสูนฮึบๆ อยู่นี่นี่ มีอีกผู้หนึ่งมา ผู้สิถอดออกให้ มันมีอยู่บ่ มันบ่มีเด้ เจ้าของต้องเฮ็ดเอาเอง เซาเอาเองเด้ แม่นบ่ล่ะ ก็เทียบเอานั่นแหละเว้ย เอาความเจ้าของเป็นนี่นะ นี่กูซังอีนั่น 5 ปีแล้ว กูก็ยังบ่ทันเซาซังอยู่ มึงมาถอดออกให้กูในหน้า มันเฮ็ดได้อยู่บ่ เนาะ เฮ็ดบ่ได้ดอก และ เพราะฉะนั้นเฮาสิฝึกอยู่กับตัวเองบ่ การอยู่กับตัวเองน่ะ มันก็ถอนของมันเองบ่ การแก้กรรมที่ดีที่สุด คือการจะนำเรื่องเก่าๆ มาคิด แต่คิดยามใดมันก็เกิดอดีต ไอ้หน้าอนาคตโลดแล้วเนาะ แม่นบ่ล่ะ บ่ต้องคิดถึงอดีตก็เพื่อให้มันอนาคตอยากให้เป็นจั่งซั้นจั่งซี้ล่ะ เข้าใจง่ายๆ เด้อคำนี้เนาะ จะนำเรื่องเก่าๆ มาคิดนะ สมชายคิดฮอดผู้สาวเก่าอยู่บ่ คิดฮอดอยู่ มึงอย่ามาตั๋วบักห่านี่ แต่คิดฮอดผู้สาวเก่า โอ้ย แต่กี้ใครกูเอามันซะ เนาะ นั่นแหละมันเป็นอนาคต ง่ายๆ หนึ่งเด้ นั่นแหละ โอ้ ใครกูเอาซะ เอาเด้ มันก็เป็นอนาคตตัว แต่คิดถึงอดีตเมื่อไหร่ อนาคตก็เกิดเมื่อนั้น เพราะอดีตกับอนาคตคือสิ่งเดียวกันเด้ เราคิดเอาเบิ่งดีๆ เด้อ ผู้ใดก็ดี เฮาสูนให้คน เฮาเครียด เฮาโมโห ผูกโกรธอาฆาตกันมา เป็น 10 10 ปีแล้ว นึกไปยามใด สูนขึ้นโลด โมโหขึ้นโลด แล้วสิมีอีกผู้ใดผู้หนึ่งมาถอนออกให้ คือถอนเสี้ยนออกจากมือนี่มันได้อยู่ มันบ่ได้ได้เด้ นี่ก็เอาความจริงกับของตัวนี้มาใส่เอาตัว นั่นแหละ การแก้กรรมที่ดีที่สุด ก็คืออย่าคิดถึงเรื่องเก่าๆ ง่ายวะ เฮ็ดจั่งใดมันสิบ่คิดได้หรอก ก็อยู่ในลมหายใจดูๆ อยู่กับลมดูเข้าดูเข้า มันก็ลืมไป ลืมไป ลืม มันก็เป็นสัญญาเวทยิตานิโรธ ที่ว่าสมาบัติต่อนั่นน่ะ พระอรหันต์เพิ่นเข้าฌาน เอิ้นสัญญาเวทยิตานิโรธสมาบัติอันนั้น เวลาเพิ่นเข้าจั่งสิเป็นอรหันต์ ออกมาเซาเป็นติเนาะ เขาถามอยู่แนวจั่งซี้ ก็เลยว่าเป็นอรหันต์แต่ตอนเข้าติ บาดออกมาบ่เป็นติว่า เขาเว้ากันธรรมดานั่นแหละ เขาบ่รู้ เฮาก็บ่รู้คือกันนั่นแหละ เฮาก็บ่เคยเป็นพระอรหันต์ จักมันเป็นจั่งใดพระอรหันต์ก็เลย เป็นคือหมากข่างนี่บ่ นั่นเนาะ รู้จักบ่ จักสิมันเคยเล่นบ่ หมุน หมุน หมุนอยู่แบบนี้นะ วึ้งใส่กันนะ สับหัวกันโป๊ก เนาะ จั่งซั้น เขาเว้ากัน แค่เฮาบ่คิดบ่นึก ความอยากได้อยากดีอยากมีอยากเป็น ตอนนั้นเฮาดับล่ะ นิพพานคือความดับเย็นซะก่อนเด้ แม่นสิบ่อรหันต์ก็ช่างมันเถอะ ในขณะที่เฮามีความดับความคิดได้ บ่มีความปรารถนาในความอยากได้อยากเป็นหยังเลย มันก็เป็นนิพพานน่ะเด้ จักว่าเคยต้มปลาฮ้อนๆ ตั้งลงมาบ่ เดี๋ยวตอนนี้มันฮ้อนอยู่ อย่าเพิ่งกิน จักว่าล่ะ ให้มันนิพพานก่อน ให้มันเย็นนั่นแหละ แม่นบ่ซั่น กังวลและเร่าร้อน บัดนี้ใจคนเนาะ ตอนนี้ยังกังวลยังเร่าร้อนอยู่ มันนิพพานบ่ได้เลยตอนนั้นเนาะ นั่นแหละ จั่งซั้นเด้ จะไปเว้านั่นเป็นตายากหลาย สารนี่ง่ายๆ หนึ่งแหม แค่บ่คิดถึงเรื่องเก่าซื่อๆ แหม เนาะ ง่ายๆ หนึ่งเด้ มันบ่ได้ยากปานนั้นเด้ แล้วก็ให้กำลังใจแต่ละคนเด้อ แต่ละคน แต่ละคนสามารถที่สิตกกระไดพลอยโจนได้ เวลาใดขณะใดที่เฮาอยู่ในลมหายใจเฮานี่แหละ แม่นเจ้าสิมีอาชีพหยังมาก่อนก็ซ่าง เจ้าสิเป็นโสเภณีขายโตอยู่ก็ซ่าง เจ้าพยายามอยู่กับลมหายใจบาดเจ้านอน แต่ว่าบ่แม่นนอนตอนเอากันเด้ นอนตอนสูนอนผู้เดียว บอกขนาดนั้นแหละ เนาะ แต่แม่นบ่ซั่น มันยังรำคาญอยู่ แต่ว่าหากอิ่มก็เฮ็ดได้อยู่เด้ มันก็ว่าอยู่ หนูเฉยๆ ว่าซั่น รู้จักฮอดปานนั้นเด้ ตัดสินไป อัศจรรย์อยู่เด้เนาะ อีห่าเอ้ย มึงด้านนั่นดอก เขาจั่งบ่ถีบมึงแน่ซั่น หัว ของเฮามีทุกแบบเด้ แบบนั้นก็มี จั่งซั่นแหละ อาชีพหยังก็ซ่างเด้อ เจ้าสิขายโตก็ซ่าง หรือเคยทำผิดทำบาปทำเวรทำกรรมหยังก็ซ่าง เคยฆ่าปูฆ่าสัตว์ ฆ่าหมูฆ่าหมาหยังก็ซ่าง บ่ต้องไปคิดถึงมัน เวลาใดขณะใดที่เฮาอยู่ในลมหายใจได้ เวลานั้นดับละ นั่นแหละ มันเป็นจั่งซั่นแหละ ถ้าสมมุติว่าเฮาตายไปกับลมหายใจปุ๊บ มันบ่ได้มาเกิดอีก กรรมเก่ามันสิโหดร้ายเพียงใดก็ซ่าง เจ้าบ่ได้มารับก็แล้วกัน ได้ ถึงว่าทุกคนเฮ็ดไปเถอะ มันยังมีจังหวะของมันนั่น กำลังใจอีกเรื่องหนึ่งที่เฮามีตัวอย่างในพุทธกาลเลย นายจุลฆาต ฆ่า 30,000 หาในตำรา มันบ่แม่น มันหลายกว่านั้น สันตติอำมาตย์ ฆ่าเป็นแสนๆ พุ้น ก็ทหาร มาฟังธรรมพุทธเจ้าก่อนสิตาย เห็นบ่ นายจุลฆาตก็ฟังธรรมพระสารีบุตร สันตติอำมาตย์ฟังธรรมพระพุทธเจ้า ก่อนสิตาย เห็นบ่ เขาเจ้าได้อรหันต์เบิด จั่งซั่นจ้ะ ขนาดโจรขาวแดงก็ยังได้บรรลุโสดาบัน นั่น จั่งซั่น เพิ่นก็ไปนิพพานแล้ว โจรขาวแดง หลายองค์อยู่เด้ บัดนี้เอาสมเด็จอีพ่อใหญ่สุทโธทนะอีก กษัตริย์สิฆ่ามาเท่าใดซั่นแม่นบ่ล่ะ ก่อนสิตั้งกรุงกบิลพัสดุ์ได้นั่น ฆ่าคนกันพอแฮงได้ ฆ่าเอาได้นั่นก็เด้ จั่งซั่นแหละ บัดสุดท้ายมาแล้วก็ฟังธรรมพระพุทธเจ้านั่นเด้นะ แล้วคนป่วยน่ะจั่งเอาพระไปเทศน์ให้ฟังเด้อ ซุมื้อนี้บ่หาแต่เอาไปดอก มันมีโทรศัพท์เนาะ เปิดลำโพงใส่โลด กันใดก็ฟังไปเถอะ จิตมันเกาะเอง มันดิ้นรนหาที่หลบหลีกเล่นเด้ มันดิ้นเด้ ไผเทศน์ก็ไป แต่ว่าจะไปฟังได้พวกบวงสรวงพญานาค หาหวยหาเบอร์นั่นน่ะ มันบ่พาพวกเจ้าพ้นทุกข์เด้ พวกนั้น มันสิหนักกว่าเก่าอีกเด้ ต้องฟังธรรมป่าเถื่อนแบบนี้ ฟังธรรมแบบป่าเถื่อน เว้าจริงๆ โลด เว้าตรงๆ เปี้ยงๆ เข้าไปโลด จิตมันยอมเอาเองดอก ยอมรับเอง ผู้เพิ่นเว้าม่วนก็สิก็ฟังที่หลวงพ่อประโมทย์ จั่งซี้ก็ฟังไป ประโมทย์โชติ หลวงพ่ออภิชาติ ผู้เพิ่นเว้าม่วนๆ ฟังไปตั๊ว จิตมันดิ้นเข้าหาเอาเองดอก บ่แม่นว่าตายแล้วจั่งม่วนไป มันประโยชน์ดอกอันนั้นน่ะ มันเป็นประเพณี ตายแล้วจั่งม่วนไป มันมีประโยชน์หยัง จิตสุดท้ายมันก็ไปตามนั้น ไปตามที่เจ้าของคิดถึง ไปตามที่เจ้าของคิดถึง เกิดความรู้สึก ว่าเฮาซังคน 5 ปีก็ซ่าง บาดสิตายไปแวบใส่คนผู้เป็นตาซัง เสือกตายซ้ำ ใจขาดพร้อม ไปนรกเด้นั่นน่ะ จักบ่ล่ะ จั่งซั่น นั่นแหละจึงบอกว่า โอ้ย มันเป็นหลายกัณฑ์ที่พระพุทธเจ้าเทศน์ไว้ จิตสุดท้าย พระสารีบุตรเทศน์ไว้ มื้อนี้มีอยู่เยอะ พระกัจจายนะ แล้วก็สุมาณะสามเณร มื้อนี้หลายโพด เพิ่นไปให้ธรรมกับพ่อกับแม่เพิ่น เพิ่นก็แสดงธรรม พระตถาคตได้แสดงไว้เช่นนี้เช่นนั้น แต่เข้าใจบ่เข้าใจ ไปนิพพานก็มีแหม ก็จั่งซั่นแหล้ว จิตมันดิ้นหาเองดอก ฟัง พวกเฮาบ่ทันได้เป็นอีหยัง ก็พวกเฮาก็เฮ็ดเอาแต่เดี๋ยวนี้ตั๊วเนาะ นี่พูดถึงว่า สิปฏิบัติกับคนป่วยแบบใด ก็หาอันธรรมะเนี่ยไปเปิดเขาเจ้าฟัง ธรรมิกะอุบาสกมันเห็น ฟังธรรม แทนที่สิไปสูงกว่านั้น หลายอย่างอยู่ดอกที่พวกเฮาบ่ฮู้ แต่อีหยังก็ช่างมันเถอะ รู้หรือบ่รู้ก็ช่าง ขอให้รู้ในลมหายใจได้ ขอให้รู้ในลมหายใจได้ ตายแน่นิ่ง เนียนเป็นหนึ่งเดียวกับลมหายใจปุ๊บ ไปโลด อย่างน้อยๆ คืออนาคามีอยู่ เนาะ สมาทาน